ఇక్కడ డోర్ దగ్గర లైట్ వెలుగుతుంది సార్. ఇక్కడ లైట్ వెలుగుతా ఉంటుంది, కనిపిస్తుంది. అవును కనిపిస్తుంది. అప్పుడు అది ప్రోగ్రామ్ అంతా అయిపోయిన తర్వాత అలా వెలుగుతుంది సార్. అప్పుడు పవర్ ఆఫ్ చేసేసి డోర్ తీసేసి బట్టలు ఆరేసుకోవడం. ఓకే. ఫస్ట్ కాన్ చేయాల్సింది ఏమిటంటే మన 6K మిషన్ కాబట్టి 6 జతలు బట్టలు పడతాయి. 6 జతలు బట్టలు పెట్టేసి డోర్ వేసాయి. ఇక్కడ లిక్విడ్ వేసుకోవచ్చు. ఇందులో లిక్విడ్ వేసుకోవాలి. తర్వాత పవర్ ఆన్ చేయండి. ఫస్ట్ ప్రోగ్రామ్ వచ్చేసి అంటే ఇక్కడ ముళ్ళు ఉంది. ఎక్కడ కనిపిస్తుంది లైట్ వెలుగుతుంది సార్. ఓకే. ఫస్ట్ ప్రోగ్రామ్ మిక్స్డ్ అయ్యేది అంటే అన్ని పట్ల కలిపేసుకోవచ్చు. కాటన్, సింథటిక్, ఫైబర్, ఓకే, ఆల్ ఐటమ్స్ కలిపేసి ఇక స్టార్ట్ కొట్టుకోవచ్చు. స్టార్ట్ కొడితే మిషన్ రన్ అవుతుంది. ఇది ర్యాపిడ్ వాష్ అంటే ఉండే టైంలో వచ్చి ఒక 10 నిమిషాల టైం తగ్గిస్తుంది. కావాలో సెలెక్ట్ చేసుకోవచ్చు. ఇప్పుడు వెలుగుతూ ఆరిపోతుంది అంటే అన్సెలెక్ట్ ఉన్నట్టు, నొక్కితే ఇప్పుడు స్టేగా ఉంటుంది, సెలెక్ట్ అయినట్టు. ఇది వామ్ వాటర్లో ఉంది. కావాలంటే హీట్ వాటర్ పెట్టుకోవచ్చు. మనకి హీట్ అవసరం ఉంటే స్టీమ్ పెట్టుకోవచ్చు. 2 వెలుగుతూనే ఉంటాయి. మనకి స్టీమ్ అవసరం అనుకుంటే 2 బ్లింక్ అయితే ఉంటాయి. అంటే అన్నీ అన్సెలెక్ట్లో ఉంటాయి. కోల్డ్ వాటర్ ట్యాప్ వచ్చి ఏమొస్తాయో అవి రాత్రి వాష్ చేస్తాయి. సెకండ్ అది కాటన్. మళ్ళీ కాటన్ చొక్కాలు, కాటన్ ప్యాంట్లు, కాటన్ సంబంధించిన ఏ ఐటమ్ అయినా ఇందులో పెట్టేసుకోవచ్చు. కాటన్ ఎక్కువ చిన్న సైజ్ దుప్పట్లు, గొంతులు అలాంటివన్నీ ఇందులో పెట్టేసుకోవచ్చు. క్రాడల్ వాష్ డిజైన్ శారీస్, వర్క్ శారీస్, స్టోన్ డిజైనింగ్, చెమ్కీలు, వర్క్ శారీస్ అలాంటివన్నీ ఇందులో పెట్టేసుకోవచ్చు. ఉలెన్స్ స్వెటర్లు, టర్కీ టవల్స్, ఉలెన్ రగ్గులు ఉంటాయి, వాళ్ళు కూడా ఇందులో పెట్టేసుకోవచ్చు. ఎక్స్ప్రెస్ వాష్ అర్ధ గంటలో ఎక్స్ప్రెస్ ఇందులో వేసుకోవాల్సి 4 జతలు మాత్రం. 4 జతలు ఎక్కువ ఏమైనా వేసుకోవచ్చు, కానీ 4 జతలు మాత్రం వేసుకోవాలి. తొందరగా హెచ్టివ్స్ రిన్స్ అంటే ఏదైనా బట్టలకు నీళ్ళ మందు కానీ అంటే కంఫర్ట్, డేటాలు హెచ్టివ్స్ యాడ్ చేసుకోవాలి. ఇక్కడ పెట్టేసి మనం పట్టేయాల్సిన బట్టలు లెవెల్ పెట్టేసి మనం పట్టేయాల్సిన ఐటెం కంఫర్ట్, డేటాలు ఏదైనా ఇందులో వేసేసి స్టార్ట్ కొడితే అది మొత్తం పట్టించి ఆరబెట్టి ఇస్తుంది. లాస్ట్ది డ్రైన్ ప్లస్ పిన్, వర్షాన్ని తడిచిపోయేటి మన చేతితో ఉత్తుకున్నవి ఓన్లీ ఆరబెట్టిస్తుంది. ఆరబెట్టి లోపల వేసేసి స్టార్ట్ కొడితే అదే ఆరబెట్టి ఇచ్చేస్తుంది. ఓకే. పవర్ ఆన్ చేసాము ఈరోజు. ఇక్కడ సింబల్ పోతుంది డోర్ దగ్గర. మిషన్ రన్ అయింది. మిషన్ రన్నింగ్లో ఉంది. చిన్నపిల్లలు ఉన్నారు, నొక్కేసి